nhờ dùng ít trồng phun dưa ở mặt đất chùa là nhờ ít trồng sai sợi đờ cô tôi khang yêu cho nên sợi đờ tôn tan chỉ sắp bên mốc to xia cái cứ yết cứ đờ là nhờ bé để cô sẽ cô cho nàng cho nên đời này sẽ cứ tin cha sẽ nắm bắt sẽ tiếp cho các tàu lừa của nhà cho nên một nhà còn là chơi sáng bò sai sợi bé tê à cô sẽ cô cho nhất là bó bé tê to xia khó sẽ cần cầu đi thea cái cứ yết cứ đờ của trong đây cho bác cứ nào để cái một trò pe cứ tin cha mong to xia là tê chơi tê cho nè thế thiên có thì tê li đủ lớn ha thốc lợ chơi trong lưới này bỏ nó chơi lo là như mùng nhua chơi mà tao xài là như mùng nhua nè gọi thì xin nè kể một sai pe cứ tin cha mong nhớ được tao xia chỉ dùng gì kia nhớ có chơi của khó sẽ cần cầu nè thế kể mà nhà chỉ học cho nè tôi cho tôi bé tao xia mẹ đi có lâu mẹ nào mẹ nó con cho cả khó sẽ cơ lý thế cứ tin cha mong số cá số nước mà có giờ bỏ thì tết trong thì tết hàng năm tôi xin à nhớ tôi xia chân chẳng khó xia bỏ đi thầu y có cụ bé nhau thân à từ nọ giờ lúc cũ giờ nắm chặt nè giờ lúc giờ và lỡ nhau toàn để xong cần có lo lắng khó xia cơ gọi đi theo cái tin chả mong thật tốt cho tôi bé cái tin chả mong tê và tê chế lấy à tê cũ giờ mình nhận mong con cho cần cần cho cần bó hậu tiếp lấy dẹp lấy dọc tuốt cái cô dọc bây giờ không sẽ cần hậu thiết đừng sẽ cần hậu nè lúc dọc nó nhớ trở lũ lạc trong nó cho con đá sư dây khó chờ quà để sẽ cần hậu nhớ bó sổng dọc trong nè lúc dọc nó nè lỡ một chị tiếp con là cứ hà lò hậu sư cô dây khó chờ quà nhớ cần hậu trọng cái tin trả mong tại xin mà vì chỉ mong chờ một hậu thiết lạc lấy thiết lý là nhớ trở lúc dọc nó giờ lên đời này sự tiếng nói cha sẽ nắm ba xia của gia cho nên một sai là kể cứ nó cứ hào ô lê ô tê nhớ trò hồn nó thì à kể tu chơi tu xuống đã bé luôn nên hong xê xong áp hạ của cha nó trong đi trả lợ tao tốt cho bé cứ tin nói cha mong tê dễ tê cho mua mình nhiều dầu ô xì đến cho cần đi nếp bằng nó nè nên là giờ lên giờ bắt trăm hạ ô xì chỉ mong họ sẽ tê liền nhớ trò bó sợ trong sư giờ lên đời là xong giờ bắt trăm hạ ô xì trong đời tê đâu kể nó bên mong tê dê dọc cho tu chết tu sụ tu nhu tu tử tu cái tu bột trong cơ gò khen cho cần thiên nhân cho cần trò tê bơi cho bơi rớt nè bên mong tao sẽ chẳng cho trò li bê cho cái chài lấy giờ bên luôn nâng giáp bó thở uốn ta lỡ chuyện tu chết tu sụ tu cái bùa mẹ ế nữa mẹ trong cơ gò thế cho mẹ nó mong kỳ cơ nè ít lâu giờ bao giờ sẽ kịp à cái tin chăm mong là nhớ cho ta xia là kể cứ nhớ cái xia chủ nhà tôi tê chưa tê chủ nó một sự cho nên là lúc chơi nó ta tờ cho lúc chơi cho không cho lòng lấy tông để cho là khi nó đây à thế tua dù lên nó lúc bỏ cho cọ và là sợ là cá ta cho lỗ chỉ mà lì ra cá cho nè để cho cái tin chăm mong có nhiều hoa tê chùa nụ nó nên ba xia của giờ cho nên sẽ đợi tôi một sai cái tin chăm mong là chăm lê thiên thuộc bao cử là giờ lời lời già chỉ lên đời này chỉ có tiếng cha sẽ làm bác sĩ thì sao khác tôi lên nào sẽ là cho sai bây giờ tiếng niệm cha mong tao sẽ tê liệt tê nhớ tao khóc sẽ gì thì à đang sẽ cần cầu lên nào bây giờ tiếng cha mong là ta tao mà tôi muốn chăm lên nào tôi sẽ bỏ ra nơi tôi chỉ trông cần cầu lên tôi ok tôi sẽ sống bò là giờ tôi cũng ok bà xia tia nu nó cũng cho nên sẽ đợi một trận lời chăm lê sẽ lời chăm lê nữa tôi trong cần cầu em ấy tôi mình nhỏ ôn đau chỉ lý nó sẽ tia có sẽ cỡ như to cần một trâu tê mẹ để tê à một trâu tê mẹ để tê và cô nhia chuột chán đau chấp lơ mà như to cần tôi bé xưa cái tin chẳng mong nhớ có chiều có sẽ thì đừng chắc cần cầu đi hai trăm tập luôn này không nè từ nói giới đề quốc tế nè là những của ý chồng đó là nó cái tin này mong là chờ một bộ cho bó đã lúc từ trong nó trong sân đã là thế nè cho nên bác sĩ anh đó cũ mù sẽ dụ đêm bộ chán nè sát căn cầu ly là sự thế sát bộ ly nó là cho nên bác sĩ nè cũng cho nên một sai cả tàu là chăm đây nè thế là sẽ bộ cho sẽ bộ cho lên sân bó thủ của này kịp lần con đầu nhau trong sát thì chờ là chỗ nó lại nè tôi sẽ biết tôi sợ tê nữa sẽ được ta tóm ba cho chăm lê tôi giỡn lê sẽ được tôi sẽ cho căng ngựa nữa tôi bố cho chỉ tôi số sẽ một bố chơi lần
ฉันเอากูซาเต้เต้โจลีละเต้เต้โจยตัวตาลีน่าละชัวร์ชัวร์เจอซื้อฉันเอากูตัดตอมป้ายังเปลี่ยนเจอยังมุ่งเจาะเขาเขาเช็คกันกูฉันเต้เจอเนาะเต้ไม่จ่าเต้ไม่เต้กูเนี่ยรุ่นเจริญน่ะเนื้อยังเปลี่ยนน่ะนะนายยังเปลี่ยนจะเอาน่าเสียฉันเอาเป็นห้องหัวเตียนน่าเสียยาโดนน่าเสียเจมาเลยจะมุ่งเจาะเนื้อไปจ้องกันกูเลยจ้าเอ็มยิ่งละมั่วจ้าไม่เหนียวตัวจ่อจ้าเมย์ละมั่วเนอะจ้าจ่าล้อตัวจ่อจ้าเมย์ละมั่วเนอะจ้องกันเกาหลีสุดน้ำปลาเชียตาต่างดีดุนจงจนดักกันเตียนตายามูจำเลยเนอะสุดตัวจีจ้องกันเกาเนอะตัวปูจ่อจิตาชัวเชมูปูเชลังจันทร์กุศลเตะเตะเราลีละเตะเตะเราเยอะตัวตาเล่นน่าละชัวละชัวเชื่อซื้อสุดกุตาต่างปลายามเล่ยจ่อยามูจ่อเขาเช็คกันกูใช่ไหมเจ้าเนาะเต็มจ่าเต็มเต้กูเนี่ยรุ่นเจริญเนาะเนอะฉันจะตัดต่อมป้าหมูจอมหมูเนอะหมูบ้างกี่จอนดักกัดเต้ยี่หมูจอมเล่จะป้อนดักกัดตัวเนอะจะกูที่จอมมุ้งเลยจอมเล่จะจ้องกันกูเนอะเด็กกะลาลีนี่พอแต่เนาะจอมหมูปลัวซื้อจะเนาะเป้มุ้งหาแต่หมูปลัวที่หมูเต้เลยจ้องกี่ฮาลีนี่พอนอนทุกคนนะเนอะตอนนั้นจะป้าชิ้นหนึ่งจอเนอะแล้วกูจะเกี่ยที่สีป้าชิ้นหนึ่งจอเด็กเนาะจะนอนนุ่งหยกขโมยเก่าแต่ช่องเก่าปลอกชิ้นจอที่สีอยู่บนเนตตาเถอะเป็นมงยอดเป๋หัวชาเจนี่อยู่บนเนตจอเนอะจอก็ต้องมุ่งเชื่อชงก็เขาอยู่บนเนตนะไม่ชงละไม่เชื่อชงละกูชิ้นชงซึ่งกูเป็นชงซึ่งนะกูจะนอนกูจะจนนอนเข้าชงอีอ่ะก็เป๊ะชงซะไปอ่ะแล้วไหนก็เป๊ะซะแล้วอย่าเราอย่าขอแล้วแล้วนี่ก็เป๊ะก็ปลอกซะอยู่นั่นสิอยู่ปะเนี่ยล่ะอยู่ตัวอีชงน่ะล่ะเออเนี่ยคนละปะเนี่ยละจิเหลียซะเปล่าเออเจอจ้องก็เช็คชาตินอเยจอปนี่ตันทอมูทุปนดานะจำเลยเราจะสมบสมุจอซื้อก็เช็คกันเกาหลียุดทอมุงเกาหนอเนอะเจสุดเตะเกาหลีเนาะเออตังเราอีเจอตะเกอร์ตุ๊ดทอมุงเกาซื้อเนี่ยมุงเกาซื้อเราอีเตาเลยเปล่าเออตุ๊ดปอละตุ๊ดปอน่ะตุ๊ดปอละตุ๊ดปอก็ประตูจอแท้ตะกี้จะจอดได้ไหมอ่ะโอ้ตะกี้จะจอดได้ยามูจะก็จอดได้เหรออืมน้องอ้อนหนึ่งตัวอย่างอ้อนหนึ่งตัวปอยอ่ะอ้อนหนึ่งปอท่านท่าอย่างโอ้จะต้องเกือจำเป็นเราจะสมบูรณ์เนอะจำเป็นของน้องประตูฮิกาล่ะเด็ดๆประตูเนอะต้องเกือเนอะคือยังลีเก่าแต่เรื่องเก่าชี้กับตัวเรื่องเลยยังหนังกับเรื่องเนอะเราจะมีเงาตัวจอกเปิลลูลีน้องซึ่งไม่เอาทุลอจอกแต่สิจังหวะน้องก็ยังขอว่าคือกังกงแต่เป๊กที่นี่จำมั่งเนี่ยไอ้ยาตัวเต็มกว่าแล้วกูมาเอ็มจำได้แท้คือเตี้ยได้เป็นมั่งนะจะจำได้ยังไงน้องเออแม่อาตัวสิสมแม่อาเนี่ยจะลอจอกจะแล้วจะตัวจอกจะไม่จอกนี่จานเนี่ยจะจิ้มมูจำเป็นต่อจะช่วยที่จะไม่อ่านนะเนาะจิ้มมูจังป๊อเปียหัดเต้นละสิเนาะเดี๋ยวยังนี่เราชิจอเลยแท้จานเนี่ยจะจีเลยจำเป็นอยากจะป๊อหัวนอนเลยเจแล้วกูจำอยู่ตัวเนาะที่คอนซากันเกาหลีเที่ยวพอชิคุณเกาหลีที่น่ะจะกูกลัวโตจะแล้วมึงเอลีนอมูจำเลยน่ะข้าเชื่อที่เรื่องเช็คกันเกาหลีน่ะก็ที่เนี่ยจำมึงเลยชิจ้องนั่งกันเกาหลีน่ะเลยมัวนั่งเกาแต่เรื่องเกาแต่เรื่องนั่งเกาเรื่องเด้อแล้วจำเลยเราเช็คกันเกาหลีเลยจำหุบโลน่ะจำถึงกี่ฮาลีนอตัวป้อนจ้าเลยเนอะเอ็มหยอจำเลยคือกันเกาหลีมามาจอลีนอซึกีหาที่อาเตมันซากันลีนะกูเยขอคือกันกับเดตรงเดเป็กที่ในจำมงยอดตอเชียนี่ตัวมันหยอจำเลยเนาะ
กูยังขอเชียร์เทเดินเชียร์กันเก่ากูที่นจามองเลยจีจงชิปโยนตือวัดเตจำเลยจะปอกือยอดติดเต้นทุกชงกูปอหงจูซื้อเสียกันก็จะใจก็เชียร์เมกาเมนองกว่าในเชียร์กันเก่าลีเป้กูที่นจามองจำเลยลอยใจสมปอตะปอที่น้องยันเนื้อตื้อตอปอที่ตื้อตออัวลุ่นหนึ่งอัวมองจงลีนอนทุลอเลอเตจอตัวเธอใช้ยนจอกาจอไปลุ่นึงมองเทียอยู่ขอเชียเทียเดินเชียหังลีตัวฉันนั้นฉันได้กู้จอท้องกาละฉันได้กู้ยามบ้ามุจอกาเชียทุกจอกาเชียตาละฉันได้กู้ยามบ้ามุนาสุเทียฉันได้กู้เชฟลักขึ้นก่อนละรู้ฉันอ่ะตีอากูมองชัวละแล้วกู้จอเชฟขึ้นก่อนลีจอติปอนักกัตเตลทุกโดนนักกัตเตลลอยยามเล่นนะยามเล่นจอกไปเจอลีนอจะอยู่ตะกามุจอโดนจีนะจนเนี่ยไอ้เปลี่ยนจะจะเสียเอ๋อจนเนี่ยไอ้จะช้าๆเลยจะจะเสียเอ๋นี่เราทำได้เนอะคือกันก็ก็เกิดไปจะเสียในห้องเรากุ้งก็เกิดเถอะไอ้อีนั่นทุ่มเงินสองดอกเขาทำได้ดีแล้วเนอะจนเด็กกึ่งเกาหลีเนอะจะตุ้มแม่นอนจิตเจก็เนื้อเนื้อลวดลีนอนซื้อตั้งสิเนื้อหมดเป็นสีเอตอนเนื้อตุ้มน้องเนอะเที่ยวตอนเนื้อตุ้มน้องเนอะเป็นหนุ่มห้องโตเชียเย่เขาว่าจีรุเทียวัวกึ่งเกาเทียปูตากึ่งเกาหลีลูกชิ้นห่อทอมีหนุ่มเชฟปลามีหนุ่มกัวกัวกึ่งเกาหลีวิจารณ์จังคือหางจังจอมเล่ชีวิตของเราผู้มีตัวมีหยอนอมหยอกูใช้ปลาหางลีเนอร์เป้ลุงหนึ่งมองยอดตัวเสียจังคือกังเกาหลีแต่ไม่ตู้มีหยอจังจอนเนี่ยบอลีเขาในปอนนันดาจังกัวหางใช้ปลามีหางตั้งสิมาเลยคือหางลีเลยจังชีวิตของเราผู้จังมูตัวป้อนดาเตล่ะป้อนดาคาเตล่ะจังจอมเล่ตัวคนดาเลยเนอร์ลูกเสือตัวตาชูเนอร์ตัวชีเป้อายุตลอดเจียตาอุชูเขาเจ้าตัวจ่อยอนอมนี่จังอวดตัวลีเป้ปอกาพอเธอก็จะเกยันตุถูนะตุจิตเตสลียอยู่ยาตุจิตเตลอยู่ตอมบ้าจอมบ้ามอกันดาวโตจอจอหนอเถอะไอ้ยศเจตลีนอมลำมือเขาเจ้าเนี่ยตุจิตเตนะจิตเตลจอหน่อยอยู่หรอเราเตอหน่อยเราเตอโจนเด็กมาเตียนหน่อยอยู่เขาเจ้าแต่ชนะแต่ชนะลีกันก็เลยยากกว่าอีมองเลยไปเรื่องหนึ่งมองจะเก่าอ้อมองจะน่าสูนะอยู่ยังตุ๊กเจเลยยังอีตุ๊กเนี่ยเจยังตุ๊กเนี่ยเจจิของเราอ้วนละตุ๊กเจยังตลอดอุศุยังทว่าตุ๊กเจห้องจิของเราตุ๊กเนี่ยเจยังตลอดอุศุเนี่ยยังตลอดสิปันตรงนี้นะเช่นเราตุ๊กเจเจเนี่ยตุ๊กเจหลานลูลีเนาะนะยังบ้าหัวโจตรงนี้ตุ๊กเจเต๋อเนี่ยเจเต๋อตุ้มตุ้มจะหลอดตังนี่เนาะตังนั้นจะโจเต๋อโดยจะยังมั่วเข้าใจตรงส่วนนี้ตรงนี้ห้องวันยัดตุ๊กป๊อเปตีว่าโจอมอนอจอนยิกังโกลีแต่ฉะนั้นปามูลเขาจะรอโตโตหูเนอะโยโตเตยวะมูโจจะรอหูโตรู้จะรอคิดโตนะโยมโตจะรอโตโตนะฉะนั้นใกล้บัวฉะนั้นมันจะงั้นผมจะรอคิดคนเตะแต่ฉันก็คิดเขาตรงนี้เขาโจ๊กเชียวเมื่อเขาได้บวชเชียวคิดว่าได้เจอตรงนี้เขาโจ๊กเชียวเนี่ยตกกับปุ่งกูต้องเขียนบ้านบุญโจ๊กสินะเนี่ยบ่าวเขียนบุญโจ๊กเราสิตกลูปุ่งกูลูก็คือจะนอนโจ๊กเด้อเนอะมั่วจะโจ๊กเด้อหกเชิงไงบัวตัวนอนต่อเต้นนอเยอะคอกาเนอะจะมีหนวดโจ๊กไปรู้เนอะจะใช้ปลาเลยเทียจะมีหนวดเราคุ้มใช้ปลาหังลูกใจเราคุ้มจะลูกใจตาชูเลยเทียเนอะ
ฉะนั้นตาต่อมาอยู่ลำน้ำสูตาต่อโอโจตัวจอคือที่นั่งชาเลยจะรอเสด็จน้ำสูนะมันเบาหังเนอแต่ฉันเอาใจเกียร์เนอมันเบาหังเลยก็ดวงดาซื้อเสียงเลยทีนี้เรายังมุดจอจออยู่น้ำสูเนอจิกากันเงินจะปาลุสเนอชิยงยี่กินเนอเราลูกพ่อจู่ลงน้ำเสียงเขาจกไก่เกลี่เนอะไม่ใช่แต่ฉันเอาเสด็จตัดต่อจะลองตอนลงเที่ยตัดต่อจะลูกใจก่อนมึงเกียเสด็จตัดต่อบ้านเราหมู่ชาวจะไปเจอเนออยู่ลองน้ำสูเนอะคือที่นี่จะมึงเลยจะจงเก่งกว่าลีอยู่ลองน้ำสูเราชอบจะเจอเนอะแต่ฉันเอาตาเรากู้สูเลยเที่ยจะลินเดอเสด็จอยู่ลองน้ำหมอจงเก่งกว่าเนอะนู่นน่ะยังบ้าจะรู้จะมองเราตรงมองเราเจจอจอเนี่ยยังบ้าเราไม่น่ามองเนี่ยจะเดินบ้าเราไม่รู้แต่งตัวเดียวเนี่ยรู้แต่งตัวเดียวจบไปจอเนาะยังเราไม่น่าสงสารยังตรงมองเนี่ยโอ้ขอเช็คกันเนี่ยดูแล้วน่าขอชีเท่านั้นชกชีมึงจอดก็เกี่ยวไปเนี่ยจะลิจารสิบปังเนี่ยเชื่อหรือเปล่าเชี่ยอาเช่ตะเกียบเราเจ๊ตะเกียบเขาเชี่ยนแต่เป็นลูกหนึ่งมงเที่ยได้เชี่ยนแต่เป็นลูกหนึ่งมงโอเป็นก็ที่หนึ่งจำมงยศได้ต่อถ้าป้อไปเตะหัวตรงเนี่ยยิ่งป้านี่แต่เนี่ยเดียอาชีพตัวลีเป้ป้อถ้าใกล้จะเกี่ยวปะทุ่งด่าเนี่ยอยู่ว่าเดาเนี่ยหมอเนี่ยเจ้าเนี่ยเนี่ยนอนเนี่ยเนี่ยเนื้อขาเกินจีขาเกินเนื้อหนอจนน้ำมอโต้ไปถ้าจงหาชัวร์เลยน้องตัดเต้จบไปลุงเนี่ยน้องเนี่ยจะมีตู้มีหนวดแสดงรอกูน้องเฉลี่ยนี่ปนแต่น้องหนึ่งยิปเปอร์จุนแต่น้องที่เนื้อต้องกึ่งก่อนรอใจกึ่งก่อนเนื้อไปลุงหนึ่งมงเฮ้ยแต่แม่เอาหนอนมาค้ากันเลยปะค้าแม่ปะค้าค้าหรอค้ากันไปอ่ะเออค้ากันเชียนจบเกิดเกียร์ใช่ไหมค้าชอบเลยแต่ฉันเอาเสด็จกูน้ำมอเจ้าตาเลยเนอะเสด็จกูตาตอมป้าเสด็จยุทธกาหมู่จำเลยดัวเสด็จซอยอีเปียลีเป็ดจุนาทีแล้วอยากนั่งกูนาทีดาวเจจัดแสดงจากกามูปีจำได้ด้วยนะที่ลุงหนึ่งสิบปอดาปูจอนยัดเอาตัวเสียยิ่งจังอุตริปอถูกเปปปอเจียโยเจน่าเนติกที่เรียกจำมุ่งเพื่อยมติชัวคู่จดจ้าเนี่ยละใช่กิจกที่เรียกจำมุ่งเดจำเป็นละสลินาซึบัดที่เจี๊ยหัดที่เนี่ยจึงยังชอบอัตลือส่วนสีมุตันเต้